ทายสบายดีและสวัสดีทุกคน มาพบปะกันคือเก่าพี่น้อง มาพบปะกันมื้อนี้ก็สิมาอยู่ในอาหารการกินคือเก่าพี่น้อง มื้อนี้ก็สิมาห่อข้าวต้ม คิดอยากกินข้าวต้มตัดใส่หมากพร้าว ก่อนสิไปห่อข้าวต้มตัด เขาก็ต้องเอาใบตองไปนึ่งก่อนพี่น้อง เพื่อให้ใบตองมันอ่อนโตหรือว่ายุบโต เพราะว่าเวลาเฮาห่อใบตองมันจั่งสิบ่ขาด บางคนเขาก็สิเอาใบตองไปตากแดด แต่สำหรับข้อย ข้อยสิเอามานึ่ง มันรวดเร็วทันใจดี ถ้าเฮาเอาไปตากแดดมันก็ใช้เวลานานแหน่หน่อยหนึ่ง หลังจากใบตองยุบโตแล้ว ข้อยก็สิเอามาฉีกเป็นชิ้นๆ ตามที่เฮาต้องการ หรือว่าเฮาถนัดห่อส่ำใด เฮาก็สิเอาส่ำนั้นไปพี่น้อง และขอถามแหน่ ผู้ใดเคยห่อข้าวต้มคล้ายคือกันกับข้อยเฮ็ดอยู่บ่ หลังจากตัดใบตองเสร็จแล้วเป็นที่เรียบร้อย จากนั้นข้อยก็สิมาเตรียมข้าวที่ข้อยมาไว้ ใจของข้าวต้มของข้อยในมื้อนี้ก็สิมีในหมากถั่วดำ และก็กล้วยหอม กล้วยคือข้อยสิเอามาผ่าก่อนพี่น้อง ให้มันเป็นเสี่ยงน้อยๆ เวลาห่อมันจั่งสบาย ใช้เวลานานพอสมควรกว่าเฮาสิได้กินข้าวต้ม ในเมื่อห่อเสร็จแล้วเป็นที่เรียบร้อย หน้าตาข้าวต้มของข้อยก็สิประมาณนี้แหละพี่น้อง จั่งใด๋ สีไม้ลายมือพอใช้ได้อยู่บ่ หลังจากห่อเสร็จแล้วเป็นที่เรียบร้อย จากนั้นข้อยสิมาค้างหม้อ และสิเอาข้าวต้มมานึ่ง จากนี้รอถ้าเวลากินอย่างเดียวพี่น้อง